మనం ఈరోజు నంద్యాలపట్నంలోని వివేకానంద సర్కిల్లో ఉన్నాము. అంటే పాత కల్పన సెంటర్కి వచ్చాము. ఇక్కడ పెద్ద చూడండి మామిడిపళ్ళు పెట్టాడు, చాలా బాగున్నాయి మామిడిపళ్ళు. కేజీ 50 రూపాయలు పెట్టాడు. మామూలుగా 60 రూపాయలు చెప్తాడు అందరికి, మనకు మాత్రం 50కి ఇస్తాడు. పెద్దమ్మ చూడండి బాగున్నారు మామిడిపళ్ళు. సుబ్బరాయుడు పళ్ళు సూపర్ ఉన్నాయి, రేటు కూడా 50 రూపాయల కేజీ. చూడండి ఒకసారి, మన వివేకానంద బొమ్మ నంద్యాల సెంటర్లో పెట్టాడు. మేము కూడా ఇప్పుడు మామిడి కూడా తీసుకుంటుంది, చూస్తుంది. అందరికీ నమస్తే. భారత్ మాతాకి జై.